มาฮอดห้วย ฮอดฮ่อง ฮอดป่า พอดี กะเกียมหลายสิ่งหลายอย่างมื้อนี้พี่น้อง ต้องหม้อ เอาหม้อน้อยมา สิพาเมี้ยนรถนี่ก่อน รถก็สิฝากเมี้ยนแถวนี้แหละ เจ้าไฮ่เจ้านาคือเก่าเนาะ ให้เพิ่นเบิ่งแยงให้ มาฮอดแล้วก็ บรรยากาศก็อยากลมเย็นอยู่เด้อมื้อนี้เด้อ มาสี่คนพี่น้องเอ้ย หาเฮ็ดได้ใด เฒ่าพ่อเพิ่นอยากมาเนาะ คือว่าพ่อของลุงใหญ่แหละ อ่ะ ปะมีในรถก็ เพิ่นอยู่เฮือน เพิ่นก็ว่า กินข้าวบ่แซ่บ เพิ่นก็อายุแก่แล้ว ก็พาเฒ่าพ่อเพิ่นออกมาเที่ยวป่านำเนาะ เพราะว่าแต่เพิ่นยังไปได้มาได้ตะกี้เนาะ เพิ่นห้าว แต่เพิ่นยังแข็งแรงยังหันตะกี้ก็ เพิ่นก็มักมาป่าเด้ พ่อของลุงใหญ่น่ะ ไปดงไปหยังบ่ได้อยู่เฮือนจักมื้อ แต่ช่วงนี้เพิ่นก็อายุแก่ไปแล้วก็ย่างบ่ได้นะ ย่างได้อยู่แต่ว่าเพิ่นย่างบ่ไกล ก็ยังอยากไปคือเก่า ก็ลุงใหญ่แหละได้พาเพิ่นมาเนาะ เอารถขี่มอเตอร์ไซค์พามา มาสี่คนมื้อนี้ โอ้ ลงไปเลย เพราะว่ามากินข้าวป่าซั่น อยู่เฮือนบัดกินข้าวบ่แซ่บ มาป่าละไคแน่ พอกินข้าวแซ่บแน่ซั่น ก็เลยพาเพิ่นมา บรรยากาศก็ฮ้อนๆหนาวๆอยู่เด้ ว่าสิฮ้อนก็บ่ฮ้อน ว่าสิหนาวก็บ่หนาวเนาะ มันก็ ถ้าเฮาลงน้ำก็สิเย็นๆอยู่เด้ ถ้าลงน้ำนี่ แต่ว่าอยู่โคกนี่ก็ฮ้อน มีลม ลมพัดวีๆอยู่ จักสิได้ส่ำใดแหละพี่น้องเอ้ย เอ้า จั่งใดก็ได้ พอได้กิน ก็เอาแหละ เพราะว่าอยู่เฮือนก็มีอยู่ปลาเนาะ นี่นะ มันนี่แหละ วังนี่แหละ เฮ้อ บ่ซ้ำแล้วปลานะ เออ ว่ามาเฮานี่หรือว่าบ่เลย มาเฮานี่หรือว่าไม่เลยซะเถอะ นี่ปลาอยู่นี่เด้อปลานะ นี่ได้อยู่นี่ได้ปลานะ เออ